안녕하세요. 좋은 일이 다 온다 다운부동산 홍경민입니다. 네, 오늘은 전원주택 매물 소개시켜 드리려고 나왔는데요. 지금 보시는 것처럼 저기 보이는 남한강 뷰가 시원하게 보이는 전망 좋은 전원주택입니다. 잔디 마당도 너무 깔끔하게 잘 관리가 되어 있고요. 주택도 아담하게 지어져 있는데요. 대지 면적은 141평, 도로 지분은 별도로 4평 정도 있습니다. 그래서 145평 토지 면적이 되겠고요. 또 이렇게 산자락을 접하고 있어서 굉장히 아늑한 느낌이 들고요. 또 아까 보여드린 것처럼 강조망도 나오는 전원주택인데요. 주차박스가 밑에 한 대 있습니다. 그래서 주차박스 주차를 하시고 이제 계단을 통해서 올라오시는 그런 구조입니다. 네, 마을 전원주택으로 구성된 마을 상단에 위치해 있고요. 오빈역에서는 1km 거리에 있습니다. 그래서 도보로도 오빈역을 이용하실 수 있는 바로 지금 보고 계신 이 주택인데요. 숲속 느낌이에요. 숲세권, 산자락을 접하고 있으니까 숲세권 느낌의 주택이고, 또 역세권 두 가지가 포함되어 있는 주택이네요. 네, 마당이 니은자로 해서 넓게 구성되어 있습니다. 네, 안쪽까지 관리를 깔끔하게 해놨습니다. 조경도 좀 아기자기하게, 나무도 다양하게, 과실수도 이렇게 사과도 열리고 매실도 열리고 자두도 열리고, 또 이렇게 수도가도 잘 돼 있죠. 정남향이기 때문에 일조량도 굉장히 좋습니다. 블루베리도 여기 이렇게 실하게 열리고 있네요. 네, 그러면은 이 주택은 지금 주말주택으로 사용하시고 계시기 때문에 바로 입주도 가능한데요. 내부는 어떻게 구성되어 있는지 지금 바로 보여드리겠습니다. 네, 내부로 들어왔습니다. 내부로 들어오자마자 넓은 거실이 눈에 확 들어오는데요. 거실이 넓게 구성되어 있습니다. 그래서 여기 벽난로가 또 아무래도 겨울에는 좀 양평이 추운 편이다 보니까 벽난로도 보일러랑 같이 난방을 해주고 있고요. 네, 주방이 중간에 아일랜드가 들어있어서 넓게 11자형으로 쓸 수가 있습니다. 네, 그리고 위에 천고도 높게 이렇게 되어 있어서 더 개방감 있고 넓어 보이는 그런 거실입니다. 네, 주방 꼼꼼하게 보여드리면 화이트 톤으로 해서 상부장, 하부장, 수납 공간 굉장히 넉넉하게 되어 있고요. 인덕션이 들어가 있습니다. 아일랜드 식탁에도 이렇게 수납 공간이 있기 때문에 굉장히 넉넉하게 수납하실 수가 있으시고요. 그리고 여기 환기창, 중요하죠. 환기창도 이쪽으로 있기 때문에 요리하실 때 환기하실 수 있고, 또 냉장고 자리는 여기 한 대 되어 있고요. 네, 여기 문을 열면 이제 다용도실이 있습니다. 다용도실 굉장히 넉넉하게 있습니다. 네, 저쪽에도 환기창, 그리고 뒤에 나가는 문까지 되어 있어서 환기하시는데 어려움 없으실 거고, 냉장고를 지금 여기는 2대를 더 놨고요. 그리고 또 건조기까지 이렇게 놨습니다. 세탁기, 건조기까지 놨습니다. 네, 그러면 안방 한번 가보겠습니다. 네, 여기 들어가는 그 입구도 아치형으로 예쁘게 해놨어요. 그리고 안방은 좀 독특한 모양이죠? 네, 안방 모양이 이렇게 둥글면서 오각형, 이렇게 육각형 모양이죠? 육각형 모양으로 이렇게 되어 있고, 앞부분이 그래서 그런지 더 넓어 보입니다. 네, 안방이 굉장히 넓어 보이는 구조고요. 또 여기 1층, 여기는 화장실이고요.
그러면 이제 2층 보여드리겠습니다. 네, 2층으로 올라왔습니다. 2층에 올라오면 바로 방이 있습니다. 네, 바로 밑에 있는 그 안방과 같은 모양의, 네, 앞이 이 각이진, 네, 약간 둥근 모양의 그런 그 방이고요. 네, 창이 넓게 빠져 있고 또 이 강조망이 굉장히 좋습니다. 네, 강조망이 이렇게 시원하게 나오는 그런 뷰의 방이고요. 또 테라스가 앞에 있기 때문에 여러 가지 용도로 활용이 가능하실 것 같습니다. 네, 그리고 이쪽으로 들어가면 작은 수납장과 그리고 화장실이 있습니다. 그리고 이제 마지막 공간이 하나 남았는데요. 네, 이쪽으로 이렇게 올라가시면 다락 공간이 있습니다. 네, 여기가 다락 공간인데요. 다락 공간도 꽤 넓어요. 넓게끔 되어 있고 여기 천창도 이렇게 있고요. 네, 불 한번 켜볼게요. 네, 환하죠. 네. 또 창문도 이렇게 환기창도 되어 있기 때문에 환기도 잘 됩니다. 남향이라 일조량이 좋다 보니까 뭐 곰팡이라던가 뭐 습한 기운이 하나도 없이 아주 뽀송뽀송한 그런 느낌의 방이고요. 네, 지금 참고로 이 안으로는 또 다락이 또 공간이 있어서 이 부분은 창고로 활용하시면 좋습니다. 그래서 독특하게 이제 3층 다락이 있는 그런 남향 주택이었는데요. 강조망도 되고, 네, 방도 다락방까지 3개가 있는 재미있는 주택입니다. 아이들이 좋아할 것 같은, 네, 그런 주택으로 추천드리겠습니다. 네, 지금까지 양평에서 홍경민이었습니다.